เรื่องแผนก๋านของเมีย น้อยแก้วมีเสี่ยวเป๋นจาวเขาเผ่าแม้ว กู้เดือนกู้เดือนจะต้องขึ้นดอยไปกิ๋นเหล้าตี้บ้านแม้วตวยกั๋น แล้วหมู่แม้วก็จะลงตวยมากิ๋นยังบ้านน้อยแก้ว อยู่อย่างอี้ น้อยแก้วกับเสี่ยวหมู่แม้วฮักกั๋นยิ่งนัก จะไปมาหาสู่กั๋นอย่างอี้ตลอดเวลา เมินเข้าเมินเข้า จากเดือนก็เป๋นติ๊ดละครั้ง ตี้จะมาพบปะกิ๋นเหล้าตวยกั๋น ทำหื้อปี้จั๋นเมียน้อยแก้วบ่ใค่ถูกใจ๋นัก เพราะว่ามากิ๋นกั๋นเมื่อใด น้อยแก้วบ่ได้ก๋านได้งานเป๋น 2-3 วัน คันจะบอกฝ่ายผัวน้อยแก้วก็กั๋วผัวโขด ก็จึงกึ๊ดแผนอยู่ในใจ๋อย่างเงียบๆ มีวันนึ่ง น้อยแก้วฮู้ว่าเสี่ยวหมู่แม้วจะลงดอยมาแผวต๋อนเตี้ยง แกก็ไปฟั่งซื้อเหล้าขาวกับป๋าปิ้งตี้กาด ระหว่างตี้แกบ่อยู่บ้านตี้หั้น เสี่ยวหมู่แม้วก็มาเถิงบ้านปอดี เสี่ยวหมู่แม้วก็ถามปี้จั๋นเมียน้อยแก้วว่า แม่เสี่ยว แม่เสี่ยว เสี่ยวแก้วอยู่ก่อ ปี้จั๋นก็บอกเสี่ยวหมู่แม้วว่า บ่อยู่ ก่ำสากมองออกจากบ้านไปปู๊นละ ระหว่างนี้บ่ฮู้ไอ้แก้วเป๋นอะหยัง เป๋นผีบ้าผีบิดอะหยังก็บ่ฮู้ หันหมู่แม้วหมู่ยางบ่ได้ ก่ำสากมองไล่บุบไล่ตี๋ตึงวันตึงวัน เฮาก็บ่ฮู้จะห้ามมันอย่างใดละ เสี่ยวหมู่แม้วได้ฟังจาอั้นก็กั๋วเสี่ยวแก้วยิ่งนัก ก็ฟั่งขอตั๋วเตียวขึ้นดอยปิ๊กไป ปอน้อยแก้วปิ๊กมาบ้านก็ถามเมียมันว่า สูหันเสี่ยวหมู่แม้วมาหาก่อ ฝ่ายเมียปี้จั๋นก็ว่า เออ มากะ หมู่เขามาหันสากมองตี้ปื๊นกะล่าง ก็ใค่ได้ ข้าบ่หื้อว่าจะเอาไว้ต๋ำข้าว หมู่เขาก็โขดขนาด หนีปิ๊กขึ้นดอยไปละ น้อยแก้วก็ว่า อะหยังล้ำเหลือ แค่สากอันเดียวบ่ดายก็ขาง มันเป๋นเสี่ยวข้าบ่อย่า มานี่ ข้าจะเอาสากมองไปหื้อเขา ว่าแล้วน้อยแก้วก็ก๋ำสากมองล่นตวยหาหมู่แม้ว หันหลังหมู่แม้วอยู่ตี๋นดอย น้อยแก้วก็ว่า เสี่ยว เสี่ยว สากมองมีนี่มาเอาแล สากมองมีนี่มาเอาแล เอิ้นพลางก็ล่นตวยไป ฝ่ายหมู่แม้วหันจาอั้นก็นึกว่าน้อยแก้วจะมาไล่บุบ ก็กั๋วกั๋นยิ่งนัก ปากก็เอิ้นปิ๊กมาว่า บ่เอาละ สากมองเฮาบ่เอา เฮาจะปิ๊กละ เฮาบ่เอาสาก ว่าแล้วก็ฟั่งล่นหนีขึ้นดอย หายแซ็บไป น้อยแก้วก็ล่นมาจ๋นเถิงตี๋นดอย อิดก็อิด ปากก็ว่า แค่บ่ได้สากมองบ่ดาย โขดใบ้โขดง่าว ฟั่งหนีขึ้นดอย ปอเน่อ บ่ต้องเป๋นเสี่ยวกั๋นแหมซ้ำ ปี้จั๋นตี้อยู่ตังบ้านก็ลักใค่หัวอยู่คนเดียว ก๋ำลูกกุยตุ้ยขึ้นไปตังหน้าอย่างสะใจ๋ ปากก็ว่า ฮึ ฮู้จักอี่จั๋นน้อยไป